네, 안녕하십니까. 좋은 삼성병원 척추신경외과 과장 최윤희입니다. 오늘은 골다공증성 척추골절에 대해서 좀 얘기를 나눠보는 시간을 가지겠습니다. 골다공증성 척추골절은 골밀도가 감소하고 뼈의 구조가 약화되어 있는 상태에서 가벼운 외상이나 일상적인 동작에도 뼈가 주저앉듯이 압박, 붕괴되는 골절을 의미합니다. 통증뿐 아니라 진행 시 후만 변형, 연속골절, 전신합병증까지 이어질 수 있어서 조기 진단과 골다공증 동반 치료가 필요합니다. 50세 이상 성인을 기준으로 여성은 약 35%, 남성은 약 7%에서 골다공증을 가진 것으로 추정됩니다. 골다공증이 있으신 분들은 가벼운 미끄러짐이나 허리 비틀기, 심지어는 재채기 같은 미미한 충격만으로도 골절이 발생할 수 있습니다. 60세 이상 여성, 장기간 스테로이드 복용, 흡연, 저체중 등이 골다공증성 골절을 일으키는 악화 요인입니다. 골절된 뼈에 자극이 계속 가해지면 통증이 올라옵니다. 그래서 앉거나 보행할 경우 통증이 악화되고 누우면 호전되는 것이 특징입니다. 통증이 허리에서 가슴 부위나 복부, 둔부로 퍼지는 경우도 있습니다. 골다공증성 통증은 큰 외상 없이 골절이 오기 때문에 골절이 발생한 상황을 환자분이 기억을 못 하시는 경우가 많습니다. 그래서 단순 요통으로 치부되어 병원에 늦게 방문하게 되는 경우가 많습니다. 단순 엑스레이에서 척추체의 높이 감소, 쐐기형 변형이 관찰되면 압박골절을 의심할 수가 있습니다. 하지만 과거에 골절이 있었다가 이미 굳어버린 만성골절일 수도 있으므로 MRI 촬영을 하여 급성기 골절임을 확인해야 합니다. 또한 골밀도 검사를 통해 골다공증 여부도 확인해 봐야 합니다. 골다공증 골절의 치료는 첫 번째로 보조기 착용입니다. 팔이나 다리 골절이 발생하면 뼈가 어긋나서 붙지 않게끔 하기 위해 기부스를 합니다. 척추도 같습니다. 골절이 생기면 척추체가 더 변형이 오지 않게끔 하기 위해 기부스를 해줘야 합니다. 몸통 전체에 기부스를 할 수는 없으니 척추 보조기를 이용하는 것입니다. 척추 보조기는 허리에 붙고 등판이 딱딱하여 척추 움직임을 제한합니다. 그렇기에 착용 시 많이 불편합니다. 불편함을 어느 정도 감소하고 보조기를 잘 차셔야 골절된 뼈에 가해지는 부하를 줄여서 뼈가 잘 붙을 수 있습니다. 2주간 보조기를 착용하였는데도 불구하고 통증이 지속된다 하면 척추체 성형술을 해볼 수 있습니다. 척추체 성형술은 척추체 안에 굵은 바늘을 밀어넣어 골절된 뼈 안에 의료용 시멘트를 삽입하여 뼈를 굳히는 시술입니다. 대개 척추체 성형술을 하면 골절로 인한 통증은 금방 잡힙니다. 시술 후 다음날 바로 퇴원도 가능합니다. 또한 골다공증 치료도 같이 병행해야 합니다. 과거에는 주로 먹는 약으로 치료했었는데 최근에는 좋은 신약들이 많이 개발되어 주사 치료를 많이 합니다. 골다공증은 치료를 도중에 중단하면 상승된 골밀도가 다시 떨어질 수 있습니다. 그렇기에 당뇨 환자분들이 혈당을 꾸준히 관리하는 것처럼 골다공증도 골밀도를 꾸준히 관리해야 합니다. 무엇보다 골다공증 초기 진단과 골밀도 관리가 중요합니다. 골다공증은 특히 여성 환자에서 비율이 높기에 국가건강검진에서 생애 주기에 3회 검사하도록 되어 있습니다. 검진에서 골다공증이 진단되었다면 적극적으로 골밀도 관리를 하여야 합니다. 앞서 언급했다시피 골다공증성 골절은 심한 외상으로 일어나는 것이 아니라 일상생활 하던 도중 가벼운 움직임만으로도 뼈가 부러지는 경우입니다. 이러한 골절이 반복해서 일어나면 삶의 질을 급격히 떨어뜨리고 심한 경우 합병증 발생으로 인해 사망 위험성까지 높아집니다. 골다공증이 진단되었다면 미루지 마시고 적극적으로 치료를 받으시길 바랍니다. 이외에 일상생활에서 실천할 수 있는 예방법에 대해 말씀드리겠습니다. 첫 번째는 충분한 식사를 통해 영양분을 섭취해야 합니다. 칼슘과 비타민 D를 충분히 공급받아야 합니다. 식사량 부족 시에는 영양제를 통해 보충이 필요합니다. 두 번째는 생활습관 교정입니다. 흡연 및 음주는 조골세포의 기능을 떨어뜨려 뼈 생성을 억제합니다. 그렇기에 금연, 절주가 필요합니다. 또한 체중 부하 운동과 근력 운동을 주 3회에서 5회 정도 시행을 하여야
골 형성이 활발하게 이루어지며 근력도 같이 향상되어 낙상으로 인한 골절을 줄일 수가 있습니다. 세 번째는 낙상을 예방하기 위해 스스로 환경을 개선시켜야 합니다. 집안의 조명을 밝게 유지하고 욕실 손잡이 설치나 미끄럼 방지 패드 설치, 실내 정리정돈이 필요합니다. 거동이 불편할 경우 지팡이나 워커를 적극적으로 사용하여야 하고 미끄럽지 않은 밑창에 신발을 신는 등 보행 안전성을 높여야 합니다. 지금까지 골다공증성 골절에 대해 알아보았습니다. 앞서 얘기했다시피 골다공증성 골절은 단순 요통으로 치부되는 경우가 많습니다. 대개 골다공증성 골절은 진단이 됐을 경우 치료는 비교적 절차가 간단하기 때문에 만성적으로 요통이 있으셨던 분들은 주저하지 마시고 척추센터 외래 방문하시어 정밀 검사를 한번 받아보시는 것을 권유드립니다. 지금까지 좋은 삼성병원 척추신경외과 과장 최윤이었습니다. 감사합니다.